가스가 부족했어. 가스가. 가스가 부족했었어. 아이고, 1년에 한 번씩 넣고 쓰면 되겠다. 시원하다 이제. 아이고 시원하다. 조금씩 이렇게 넣으면서 쓰지 뭐. 여름에 한 번씩만. 자주 안 타주니까 자주 켜줘야 되는데, 움직이면서 5%씩 공기가 들어가. 저울을 급하게 못 갖고 와가지고 그냥 부족하게 넣어줘야 돼. 신냉매라. 됐다. 시원하다. 덕분 김에 제사 지낸다고 올린 김에 유압장치는 한 번씩은 조작은 해줘야지. 안 그러면 녹슬 수 있거든. 됐어. 이번에는 뒤. 이거 왜 안 내려가는 줄 알아? 이 밸브를 잠가놨어 내가. 안전 밸브를. 됐다야. 엄청 시원하다. 엄청 시원하다. 아이고. 엄청 시원하다. 자, RPM 좀 올리고.
부족하게 넣어줘야 돼. 부족하게. 아주 시원해. 아주 시원해. 됐어. 밥 먹으러 가자.